గూడు లేని వారే ఉండరు మహారాజు పాలనలో, నీడకింకా లోటి ఉండదు ఏనాడు మాకిలలో. చిందుతున్న నవ్వులు చూడు నిరుపేదల మోములలో, అల్లుకున్న రంగులు చూడు పచ్చని పల్లె. నిజం నిజం నీవే చింత కంటికేలా సొంత ఇంటి కలలే తీరా, మనసున్న మహారాజు మనకిచ్చిన వరాల ధార. ఇల్లు కావు అవి గుళ్ళే రాజన్న వారసుడు, అక్క చెల్లెళ్ళకు చేసే పట్టాభిషేకాలే. మన బతుకు మార్చే యత్నము ఇది 9లో ఒక రత్నము, మన బతుకు మార్చే యత్నము ఇది 9లో ఒక రత్నము. ఇళ్ల పట్టాలన్నది ఒక యజ్ఞంగా చేస్తా ఉన్నాం. ఖచ్చితంగా అక్క చెల్లెమ్మలకు మంచి జరగాలి. ప్రతి అక్కకు ప్రతి చెల్లెమ్మకు ఇల్లు లేదు అన్న పరిస్థితిలో నుంచి మార్పు రావాలి అని 25వ తారీఖున అక్షరాల 31 లక్షల పైచిలుకు ఇళ్ల పట్టాల మంజూరు చేసే కార్యక్రమానికి శ్రీకారం చుడతా ఉన్నాం. ఇది జనం ప్రభుత్వం, జగనన్న ప్రభుత్వం.